리플 소송 관련 소식으로 현재 게리 겐슬러 SEC 위원장은 리플랩스가 연방증권법을 일부 위반하지 않았다는 법원의 판결에 실망했다고 말하고 있습니다. 겐슬러 위원장은 우리는 법원의 판결을 여전히 검토하고 있다며 리플랩스가 리플을 기관 투자자에게 직접 판매해 증권법을 위반했다는 판결에 대해서는 만족한다고 설명했는데 SEC는 최근 다른 가상화폐의 증권성 여부를 두고도 미국 최대 가상화폐 거래소 코인베이스 등을 상대로도 소송을 제기한 터여서 이번 판결이 다른 소송에도 영향을 줄 것으로